모정 신승희 고이 접어 당신께서 주신 모시 혼잎을 막내딸 시집 보낼 때 주신 보물이라고 장롱 속 깊이 간직했건만 세월이 얼마나 흘렀으면 접어둔 자리마다 새겨진 당신의 말씀 성서처럼 일어설까 손수자신 당신의 모시 한필 그 굵은 올의 모시 한필에는 먼 산 부엉이 울음도 귀뚜라미 울음도 낙엽 지는 소리도 당신의 노랫가락도 배틀 소리도 담겨있어 아끼고 아낀 것이 삭고 사가 이토록 적실 줄이야 묵은 먼지 털어내고 골 깊은 주름 다시 펴서 청옥빛 저 햇살에 헹궈내어도 보지만 그곳엔 따스한 온돌방이 있고 호롱불이 있고 동백기름 바른 은미녀의 빛바랜 치마 산비탈 들국화 내음까지도 가득한 이 저녁 한 해 두 해 늘어나는 홀씨 같은 머리이고 백발 당신 앞에서 나무람을 듣습니다. 자고로 여자는 살림을 잘해야요. 시집가서 버릴 망정 여자는 다 배워가야 해요. 그래야 시집가서 친정부모 욕을 안 먹이는겨. 모락모락 굴뚝의 연기같이 피어나는 말씀들 계절이 하나씩 바뀔 때마다 속담 같은 꽃잎으로 하나 둘 피면 시들고 시들면 핀다. 스마트 시대에 좋은 이불들이 천지인데 창호지 문에도 어울리지 않을 사가 흐늘거리는 이 옷이 혼잎을 하나 진정 버리지 못하는 나는 한잎 추풍 낙엽되면 모를까 오롤이 묻어있는 당신의 모성애를 참아 버리지 못하는 것입니다.